ไปคิดฮอดทางนั้นบ่บาดนี่ คิดฮอดทางครอบครัวพุ้น เออ มาพี้บัดคิดฮอดทางพุ้น บัดอยู่พุ้นบัดคิดฮอดทางนี้ เออ ปริญญาอะเนาะ เออ ก็ เดี๋ยวไปแน่แล้วแหละ เออ ก็ถึงถามป้าก็ยังบ่ทันได้อยู่ โอ้ แบบว่าเบิ่งอาการลูกไข้ซะก่อน เพิ่นอาบยานั่นแหละ โดย ถ้าเพิ่นดีไข้แหน่จักหน่อยเดี๋ยวสิเมือก่อนบ่ หรือว่าแนวใด โอ้ เออ ก็ป้าให้ลูกอยู่นำกัน แล้วก็ถ้าดีไข้แล้วก็ให้เพิ่นเมือนำหลัง ประมาณบ่าย ยังครุขลนสิไปทางใดอันนี้ เออ ครุขลนคือสิปบสิแล่นแท้นี่ บ่ จะว่านัดผู้บ่าวไว้ข้างทางจักอัน รถนำลูก ลูกก็มาเด้ โอ้ มามื้อนี้บ่ แม่ ลูกมาแต่ไทยบ่ แล้วก็ถ้าบ่ายโมงแล้วก็สิออกไปรับเอาเพิ่นเลย โอ้ ได้เมือพร้อมกันบัดนี้ แม่ โอ้ เปิดภาพมาคืออยู่ทางหน้าโรงหมอพี่น้องเอ้ยเนาะ กราบทักทายสบายดีพ่อแม่พี่น้อง FC ป้าดงเบิดสุขุสุคนเด้อเนาะ ตอนนี้ก็ช่วง 11 โมงกว่าๆ เนาะพี่น้องเนาะ อีกบ่ดนบ่นานก็คือว่าแหละ ก็สิรอบเที่ยงเนาะ 12 โมงบาดนี้ ไม่มีปัญหา เนาะ จั่งใดทางเฮาก็สิพุ้นละเข้าไปถามทางพ่อน้องบอยเนาะ แล้วก็ทางเอื้อยนางเพิ่น พี่น้องเอ้ย มื้อนี้ก็ได้ เออ เซ็งเลย สิมืดๆ มัวๆ พี่น้องเอ้ย เอ้า สบายดี สบายดี เฮ็ดหยังอะนะ เอ้ย น่ะมันเข้า โอ้ อันจะว่าบ่จักเขาเอิ้นได้ ข้อยสิบอก ข้อยลืมเด้ ข้อยลืมชื่อมัน เอ้ย จักลืมชื่อบ่ มันเผา จักบ่ มันแก้วได้ ข้อยเอิ้นแต่เก่า มันแก้วเผาได้ ข้อย บ่ มันแก้ว มันแก้วได้ซั่นเลย อันนี้มันเผา อันนี้ อะไรก็บัวขวัญ ข้อยว่าเว้าบ่ถืก บ่จักเขาเอิ้นติ บ่จักเขาเอิ้นว่ะ เออ เออ เอาสบายดีทั้งเอื้อยนางเด้อ โดย สบายดีทั้งพ่อน้องบอย โดย คือสิดีมกดีใจเด้บัดนี้เนาะ ได้ยินข่าวลูกไผ่อันได้เลือดได้ยางใส่เลย แม่น ทางใดสามาให้ ตอนยาว โอ้ ใส่เมื่อวานนี้ ประมาณจักโมงเพิ่นใส่ให้ 4 โมง 4 โมงแลง ถือว่าน้องเพิ่นก็สดใสดีขึ้นกว่าเก่าเนาะ แม่ว่าคิดว่ามันบ่มีความเป็นจักสิ เป็นจั่งใด คิดฮอดทางนั้นบ่บาดนี่ แม่น คิดฮอดทางครอบครัวพุ้น เออ มาพี้บัดคิดฮอดทางพุ้น บัดอยู่พุ้นบัดคิดฮอดทางนี้ เออ ปริญญาอะเนาะ เออ ก็ เดี๋ยวไปแน่แล้วแหละ เออ ก็ถึงถามป้าก็ยังบ่ทันได้อยู่ โอ้ แบบว่าเบิ่งอาการลูกไข้ซะก่อน เพิ่นอาบยานั่นแหละ โดย ถ้าเพิ่นดีไข้แหน่จักหน่อยเดี๋ยวสิเมือก่อนบ่ หรือว่าแนวใด โอ้ เออ ก็ป้าให้ลูกอยู่นำกัน แล้วก็ถ้าดีไข้แล้วก็ให้เพิ่นเมือนำหลัง เออ ก็สิทำนองนั้นแหละเนาะ ถ้าวันยากครอบครัวทางนั้นก็คือว่า ก็บ่ปานใดแหละเด้ มันกดเขียนบ่ได้แล้วก็ คือก็บ่ได้เจ็บได้ปวดแหละเนาะ เออ เจ็บได้ปวด น้องบอยที่ได้นะ แม่นๆ อยู่สองคนก็โอเคอยู่ สบายดีเด้อ มาแต่ทางไหน ไปนั่งอยู่นอก นั่งอยู่นอก สูดอากาศอยู่นอก โอ้ เมื่อยอยู่หม่องเก่ากันเนาะ เออ ลูกก็ดีขึ้นก็มีแฮงแน่แล้วบัดนี้ เออ มีแฮงเด้อเราว่า มีแฮงแล้ว แต่ว่ายังบ่ทันฮู้มือออกเนาะ ยังบ่ฮู้มือ ดีขึ้นพอเดี๋ยวนะก่อน เอากลับมาก่อน เออ เพิ่นหัดยาหัดหยังก่อน เออ คันว่าสิเมือก็ถามหมอแพทย์หมอรายละเอียดจักเทื่อเด้อ พุ้นแหละ จักหน่อยเพิ่นว่ายังว่า อ้าว จักว่าสิออกไวปานนี้ พ่อก็สิถามมาพร้อมกันแล้ว เอาอีกแล้วเนาะ ใหญ่แล้วเนาะ เออ บัดนี้หันทางพ่อเนี่ยสิกลับก่อน กลับมื้อใดล่ะบัดนี้ ยังฟังเบิ่งผลแพทย์ปัจจุบันเนี่ย ยังจักมื้อ เออ อีกจักมื้อเนาะ แต่ว่ายังบ่ได้ถามเนาะ ถ้ายังหลายมื้อ ทางพ่อนี่สิได้กลับก่อน แม่น เพราะว่าทางพุ้นก็มีเวียกมีงานเนาะ แม่น แม่น มีแต่แม่อยู่กับบ่มีไผเฮ็ดหยัง เออ ปกติแหละเนาะพ่อเนาะ เวียกงาน ก็คือว่าหั่นแหละ คันคือว่านั่นก็โทรถามไถ่เอาเนาะ กับพี่น้องยูทูบ แต่ว่าลูก หรือว่านี่ก็มาเยี่ยมมายามหลายคนอยู่เด้ แต่ว่าลูกสบายขึ้นก็อาการลูกสดชื่นขึ้นแน่แล้วก็บ่เป็นหยังอยู่กับเพิ่นสิได้นะ แม่น ค่าใส่เลือดเนาะ คือว่า แม่น มามื้อนั้นเพิ่นก็ยังมีอาการซึมๆ เหงาๆ แน่ เพราะว่า เกือบสิฮ้อน พอครับ เป็นไข้นำเนาะ ก็ถือว่ามื้อนี้หั่นก็ถือว่าเบิ่งสังเกตอาการนี่ก็ดีขึ้นหลายแล้วเนาะพ่อเนาะ ซื้อปลามาให้กินเช้า ข้าวเหนียวแน่ ข้าวเจ้า อ้าว แล้ววะ กินข้าวหลายๆ อันนี้พ่อก็มาถามแล้วว่ากินข้าวได้แล้ว เป็นแล้วบ่ เทื่อสิบ่ นู่นนี่นั่นเนาะ แล้วอยากให้เก็บเงินไว้เนาะ มันอยากเวียกมันอยาก เติมมาแล้วเนาะ เออ เบิ่งแยงกันอยู่พุ้นเนาะ แม่น เพิ่นนำทางเฮา ไกลกันก็ไกลแน่ อยู่ไกลเฮาก็ยาก ใช้ค่าใช้จ่ายขึ้นมาอีก กลับขึ้นกลับมา บ่มีเงิน แม่น แม่นบ่ ไปกลับก็แม่นค่ารถ 2-3 แสนพุ้นบ่เนาะ รถไปกลับ ได้กินยาเอาพุ้น ยังไงก็ซื้อ ซื้อเบิดกินอยู่นี่ก็เบิดแล้วแหละ เจ้าซื้อนี่ เออ ก็บ่ติ ไปฝรั่งใช้จ่ายหลาย ต้องได้ใช้จ่าย อยู่สองคนก็สิเบาแน่ พอมาเพิ่มอีก หนักกว่านี้ กินอยู่นำกันเด้เนาะ เออ หลายผู้หลายคนเนาะ ก็ยังดีที่ว่าหลายผู้หลายคนมาเยือนนะเนาะ เพิ่นมาเยี่ยมมายามทางนั้นทางนี้ ผมเพิ่นมีหน้ามีแน่ ผมก็ได้เป่าไว้นำ เดี๋ยวมาแจก ผมแจก ผมก็มี โอ้ เพิ่นมาแจกอยู่บ่ แจกอยู่ โอ้ เพิ่นแจกเป็นกับข้าวบ่ เป็นพวกก๋วยเตี๋ยว เป็นพวกนี่ ลูกชิ้น โอ้ ทางโฮงหมอบ่ เออ โอ้ ดีซะนะ เพิ่นมีแบบว่าแบบผู้คนที่แบบว่ามีใจกุศลนั่นแหละเนาะ เพิ่นแจกให้แบบบางคนก็แบบบ่มีหั้นนะ ว่านี่ก็จะแจกว่า โอ้ แจกปลากระป๋อง โอ้ โอ้ ดีแล้วค่ะเนาะ แม่กินแล้ว ก็ยังดีเนาะ แม่มา เพิ่นแจกทุกมื้อบ่ บ่ เป็นบางมื้อ เป็นบางมื้อเนาะ ได้ แจกมื้อหนึ่งก็เฮาก็เบาไปจับมื้อหนึ่งนะ ก็บ่ได้ซื้อเนาะ แม่ แม่ก็เมื่อยบอกนะคะ ก็ยังดีว่าเพิ่นมาเลาะให้เลาะกินหั้นนะ อันนี้ค่ะ มีแต่ทางพ่อกินข้าวเที่ยงแล้วเด้อนี่ ทางสาวไลคือซื้อตำบักถั่วมาให้ อย่ามันคลายเครื่องในป่าโดนลาบ่ ผู้ใดมาได้นี่ก็ได้กินหลายมื้ออยู่ เนาะ สองสามมื้อนะ แต่มันก็เบาอีก คือข้าวน่ะก็สิกบแล้วมื้อนี้ แม่น ตอนแลงมื้ออื่น ป้าเวลามื้อมันก็สิเป็นกินอย่างนะ ข้าวมันแข็งพี่น้องเอ้ย จะกินได้มื้อต่อมื้อ ป้าสาเดี๋ยวเข้าไปเบิ่งอาการอันทางพ่อตู้นั่นก่อน อันพ่อตู้จักชื่อเนี่ย จะจื่อเราอยู่บ่ ข้อยก็ว่าสิถามนะอยู่ บ่จื่อ บ่จื่อ แต่ว่าลืม ทางพ่อตู้แล้วก็เครียดนำเดียวกับน้องแต่ แต่พ่อตู้เราสินะ คนน้องแต่ที่ว่าเราใส่เหล็กอันนี้ แม่น อ่ะ มีแต่เข้าไปเยี่ยมอาการเบิ่งพ่อตู้กันเด้อ ทางพ่อเนาะ สบายดีเด้อพ่อเด้อ พ่อตู้ยังอันขาเราหักหั้นนะ อยู่ข้างน่ะ เราก็บ่ค่อยได้ยินหั้นนะ เฮาต้องฮ้องเอา เว้าเสียงดัง เราจังนั้น เมียเราก็เว้า บ่แม่นเมีย คือลูกเราบ่แม่น ลูกสาวเรา มันก็เว้า เราบ่ค่อยรู้เรื่อง แม่น เราบ่รู้เรื่องภาษาเฮา เราเป็นชนเผ่าลาวเทิงนะ เออ สงสารเราอยู่ดอก เราก็บ่จักอิหยัง บ่จักว่าจะไป เฮาเว้าหยังก็มีแต่ เออ เออ คุยกันบ่ยัง แม่น บ่อยากฮู้ภาษาลาวปานใด อันอีสังก็ไม้ทับลาว แม่น ก็ว่าสิถามนะอยู่ว่าอันเราขายแล้วบ่ที่หั้นนะ เพราะว่ามีคนสนใจอยู่นะ เพราะว่ามื้อนั้นเฮาถามเรื่องดินลาวหั้นนะ มีคนสนใจอยู่แบบว่าอิหยังเนี่ย 200 กว่าเฮกตาร์บ่ อิหยังเนี่ยนะ ยังบ่แน่ใจหั้น ฟังผิดบ่แนวใดหั้นนะ หลายพอสมควรเนาะ 30 ล้านลาวอะ โอ้ น่าสนใจเลยว่ะ เขาซื้อแม่นบ่ เออ จะว่าอัน 2 เฮกตาร์บ่จัก เฮกตาร์หนึ่งก็ยังบ่ซื้ออยู่แล้ว เนาะ เออ นั่นแหละข้อยจังว่า เฮกตาร์หนึ่ง 100 แมตรเลย 100 100 คูณ 100 แม่น ต่อเฮกตาร์หนึ่ง ทำการผลิตปีหนึ่งมันก็ได้แล้ว แม่น แม่น เอาใส่เฮ็ดนาอีกครับ จังว่าเว้าบ่ได้เนาะ เราจำเป็นเราก็ขาย คือว่าหั้นแหละ เออ คนเจ็บคนเป็นเด้ซะนะ บ่มีทางออก บ่มีทางออก บ่ให้เท่าใดก็ขาย คือว่า แหละ ที่ว่าสถานที่เราสิอยู่จังได๋เท่านั้นแหละ แม่น แม่น มันไกลทางไง มันสะดวก มันไกล บ่ เราก็ว่าอยู่ในชนบทอยู่ใด แบบว่าตีนภูตีนเขานะ ประมาณนี้แหละ แถวอันน่ะ แถวบ่อคำบ่อหยังแถวนั้นพู้นแหละ เมืองวิระ วิระ บิดาบ่อีหยังแหละ ลาวเว้ามื้อนั้น ประมาณนี้แหละ เฮาก็บ่จื่อบ่ได้ บ่อคำนี่ 30 ล้านถือว่าถืกเนาะ เขาคือเป็น 100 เฮกตาร์ จังหวะ เจ้าว่าลาวบ่ฮู้ จะลาวเว้าไปซื่อ แต่ลาวฮู้เฮกตาร์ เนาะ ลาวบ่ฮู้เฮกตาร์ ถ้ามันกว้างส่ำนั้น ห้วย ไผก็สองมือคุบโลดแหละ วาย 200 เฮกตาร์ ลาวเว้านะ 30 ล้าน ลาวว่า แต่ว่าบ่จักเฮกตาร์ เจ้าว่าน่ะ 200 เมตรบ่จักเนาะ เออ 200 เมตรมันก็ 2 เฮกตาร์ 200 มันก็ได้ 2 เฮกตาร์นะ 2 เฮกตาร์ เอาว่าเอาสิดินกว้างปานนั้นบ่ คิดในใจอยู่ โอ้ 100 เฮกตาร์มันน้อยๆ มันเป็นตาเลย บ่ได้เว้า สุดเสียงหูเสียงตา เออ ทางอีนางมาแต่เช้าบ่ มาแต่เช้าบ่ สิเมือแล้วบ่ ยัง ยัง จักโมงสิเมือนี่ ประมาณบ่าย ยังครุขลนสิไปทางใดอันนี้ เออ ครุขลนคือสิปลดสิแล่นแท้นี่ บ่ จะว่านัดผู้บ่าวไว้ข้างทางจักอันนี้ รถนำลูก ลูกก็มาเด้ เออ มามื้อนี้บ่ แม่ ลูกมาไทยบ่ แล้วก็ถ้าบ่ายโมงแล้ว แล้วก็สิออกไปลัดเอาเพิ่นเลย โอ้ ได้เมือพร้อมกันบัดนี้ แม่ โอ้ ข้ามมา มาแต่ไทย แม่ เพราะว่า ผู้จะเว้าหั่นบ่ แม่นางหมวย เพราะว่าเขามาฮอดพี้แล้ว เพิ่นแชทมาบอกแม่ แม่ว่าเฮาเมือแล้วได้ เฮามาฮอดด่านแล้วว่าเฮา ถ้ายังบ่เซานะ ให้เจ้าอันซื้ออันบานเด้อ บานแมวหั่นเด้ ไปสิไปเบิ่ง ไปลองเบิ่ง ไปธาตุแหละ วันมหา ขอพร บ่ สิเอาไปหาหมอนี่แล้ว โอ้ หมอ แม่น หมอหยัง หมอเป่าหรือหมอท ำ หมอธาตุกินยานี่แหละ ไปให้เพิ่นตรวจเบิ่ง เพราะว่าเพิ่นกลัวเพิ่นในบ้านนี่ไปทำ โดย ก็เลยสิเอาเพิ่นไป เพิ่นมาฮอดนี่คือวันพุธเนาะ วันพฤหัสนี่ไป กินข้าวกินน้ำแล้วบ่ ยังแต่รอบเที่ยง ทางพ่อน้องบอยก็กินข้าวแล้วเด้อ รอบเที่ยงแหละเนาะ กับข้าวกับน้ำก็มีกิน อยากก็กิน เพราะว่าอะไรคิดหลายมันแฮงอุกอั่งเนาะ เว้าคิดนำคนเจ็บคนเป็นนี่ คิดหลายก็บ่อยากฮอดข้าวพุ้นได้ บางคนก็ได้ ต้องกินเนาะ ล้มป่วยโซนำเด้ คันเฮาบ่กินบัดนี้แต่ผู้เฒ่านี่ได้แฮงสิโซ โซตื่นได้ผู้เฒ่าค่ะ เฮาต้องใช้แนวคิดเนาะ แม่น จะเป็นหยังเป็นยาหลายอันหลายแนวก็ดีขึ้นแล้ว ไปคือกันเรื่องเงินเรื่องคำแหละเจ้า ทุกสิ่งทุกอย่างแล้วก็ง่ายๆ มันก็สิคิดไปเบิดแล้วก็มันเป็นจังซี่ เออ แต่ข้อยยังคิดนี่ ยังคิดนำลูกว่า เออ มันไปทางใด มันสิเซาไปหาคนทั่วหา แต่บ่ฮู้ดอกว่าลูกมาหั้น ลูกก็คือบอก แล้วก็โทรมาเช้านี่ว่า เออ ลองกินบานเบิ่ง กินบานคือข้อยเว้า ต้มเอาเบิ่ง มันเซาบ่ แต่บ่นั่นก็มีอยู่บานนั่น อยู่เฮือนแม่ข้อย ข้อยบ่ได้เมือ ลองเบิ่ง เจ็ดผานบ่ ลาวเว้า มีดอกวิธีลาวบอก โอ้ย ตุ๊ดจะ ถ้าเว้าคือว่าเจ้าเว้าหั่นใด แต่ย้านเป็นแนวอื่นหั่นเนาะ แต่จังหวะนี้แหละ เฮาก็บ่ฮู้เนาะ เฮาต้องไปกวด ไปกวดไปแล้ว ยังบ่ได้กวดแล้ว เพราะว่า เท่าไรก็จะเว้าจักมื้อก็ลาวเป็นนี่ 2 เดือนแล้ว โอ้ 2 เดือน เลือดไหลบ่ขาด ยัง อู้ ยังบ่ได้ไปหาหมอ เป็นหยังนะลูก ไปอยู่พุ้น เบิดเดือน เนาะ ลูกเป็นอยู่ไทยมาเลยนะ แม่น แต่ว่าเป็นห่วงอยู่ เพิ่นโทรมาบอกแม่ก็บ่ได้โทรบอกล่วงหน้า โทรมา ข้อยมาฮอดนี่ เพิ่นได้ผัวได้บ่เพิ่นน่ะ บ่ โอ้ ยังสาว โทรมาบอกว่าแม่ว่าเฮามาฮอดด่านแล้ว มาฮอดเฮาบ่ได้อยู่ เฮามาแต่คืนนี่ว่า เฮาก็บอกเจ้า แล้วเขาก็เลยบอก เออ ว่ามาฮอดก็ฮอดแล้ว ว่าแม่ก็อยู่พี้ ว่าแม่อยู่หมอพี้เดี๋ยวนี้ ครับ แต่บัดนี้อันทางพ่อคิดจั่งใดซะ มื้อใดสิเมือบัดนี้ ป้าโดกว่า ยังบ่ฮู้ ครับ อาการ เออ ยังคอยติดตามอยู่ เออ เอาทำไง เออ เออ ก็พักเบิ่งมื้อนี้มื้ออื่นเนาะ เอาสบายสบายเลย เออ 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 ก็คือว่าแหละ มันดีก็เฮาก็ปล่อยเพิ่นอยู่ก็ได้อยู่ มันบ่หนักบ่หนา เจ็บสิเจ็บ โดย คอยติดตามอาการเพิ่น คือถามเพิ่นกี้นี่ก็ว่าบ่ได้เจ็บเพิ่นว่า เออ แต่กี้น่ะมันย้อนเด้เนาะ แผลใหม่เด้ มันก็เตาะตุบๆ เป็นธรรมดาแม่นบ่ เออ บัดนี้เพิ่นถอดสายนั้นออกแล้วก็เบาได้บาด เออ แต่กี้มันคือกัดคือกินเพิ่นว่า ประมาณนี้แหละ ตื่นขึ้น เออ บ่เฒ่าบ่เหงา สดใสแน่เนาะ เออ เบิ่งเฒ่าเนาะ พ่อปู่เบิ่งหน้าก็เศร้าไปนำเด้เนาะ บ่สำบายใจคือเว้าแน่ เห็นลูกไข้แบบบ่สดชื่นสดใสก็บ่สบายใจเนาะ แม่ เลยบ่ม่วนบ่ซื่นแน่กับจิตใจนี่แม่นบ่ แม่น เออ เป็นได้ซะตอนนี้คือไข้ขึ้นแน่บ่ เออ สบาย สบายใจแน่ สบายใจแน่แม่น ข้าวหลายแน่ เอาซื้อปลานิลมาให้กิน เอาซื้อปลานิลมาให้กินซะ แจ่วแมงดา เออ ยังบ่หมดอยู่แจ่วแมงดากะ เออ ต้มแม่นบ่ มันลมเอาจัก บ่ได้จ้ำจัก จ้ำอยู่เหรอ มันหลายเนาะ เออ สบายดีเด้อ ทางลูกไข้ก็ใส่เลือดใส่ยาง แล้วก็คือไข้แน่บัดนี้เนาะ อุ่นใจได้ทางครอบครัวคือว่าเข้ามา เด้อ แต่เอาลูกผมกินเอาบัดนี้ เป็นกินหลายๆ บัดนี้มันแห้งย่างนะ มันนอนอยู่ มันนอนติดเตียงมาเถิงมันก็ตัวแล้วเนาะ ผมสิฟื้น โดย เนาะ เออ จั่งใดก็ให้ทางพ่อโอ้ลมกับสาวไลเด้อซะเด้อ ทางลูกขอตัวไปก่อน โดย เนาะพี่น้องเอ้ย ก็ทางสาวน้อยก็สิได้ขอจบคลิปก่อน บ่ไปพุ้นบ่ ทางนอกพุ้นบ่อีกนะ เป็นได้อัปโหลดคลิปลงเรียบร้อยเลย เออ ยัง ยัง ตัดอยู่ เฮ็ดหน้าตาเดี๋ยวนี้เป็น เออ คิดนำลูกหลาย อย่าคิดหลายเด้อ บ่เป็นหยังดอก เชื่อข้อยนี่ ธรรมดาดอก บ่เป็นหยัง ก็คิดแน่แหละ เพราะว่ามันก็เหิงเนาะ ทั้งเสื่อมทั้งนั่นเดี๋ยวนี้แบบจ่อยแฮง อายุเพิ่นจักปีน่ะ 20 โอ้ 20 ปี เต็มเลย ยังบ่ได้ผัว ยังบ่มีครอบมีครัว หาเงินอยู่พุ้นบ่ แม่น เอารอฟังข่าวจากลูกซะเนาะ เอาจั่งใดเฮาขอตัวไปทำธุระก่อนบาดนี้เนาะ อ่ะ สบายดี โดย อ่ะ โอเคเนาะพี่น้องเนาะ ทางเฮาก็อยู่นี่ละ อยู่หน้าโรงหมอเนาะ โอ้ลมดินกับพ่อน้องบอย แล้วก็เอื้อยนาง พี่น้องเอ้ย นิดๆ หน่อยๆ เนาะ เอา จั่งใดคลิปนี้บ่ผิดพลาดประการใด ขอโทษขออภัยเด้อ พ่อแม่พี่น้อง FC ปาดุงเบิดสุขุทุกคน สำหรับคลิปนี้ก็ฝากพ่อแม่พี่น้อง FC ปาดุง กดไลค์กดแชร์ แล้วกดติดตามให้ทางสาวนวลแหน่เด้อ พ่อแม่พี่น้องเอ้ย เบิ่งคลิปแล้วก็อย่าข้ามโฆษณาเนาะ อ่ะ จั่งใดคลิปนี้ก็บ่มีหยังหลายเนาะ ก็สิได้ขอจบคลิปเพียงเท่านี้ก่อนเนาะ กล่าวคำว่าสบายดี